질문 드릴게요. 네. 내가 생각하기에 한국에서 목소리가 제일 아름다운 가수는? 저는 이소라 누나. 독보적이죠, 진짜. 이소라 누나 소라 씨. 목소리 정말 아름다운 것 같아요. 신비로워요. 신비롭고 네. 정말 뭐가 음악이 달라져요. 목소리로 음악이 그래. 달라지는 것 같아요. 공기가 달라져 정말. 그렇죠. 음악이 너무 아름다워져요. 사람도 아름답고 사람도 엄청 예. 아름답고. 네.